వారి 18 రోజుల గీతా క్లాస్ లో 16 అధ్యాయం అందరికి స్వాగతం. దైవాసుర సంపద విభాగ యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्णा हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ దైవాసుర సంపద విభాగ యోగము అంటే దైవ గుణాలు, దానవ గుణాలు, రాక్షస గుణాలు అని అర్థం. దైవీ గుణాలు, రాక్షస గుణాలు. మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయా భూతేష్వలోలుప్త్వం మాధవం హ్రీరచాపలం తేజక్షమా ధృతి శౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అభిజాతస్య భారత. సో మొదటి 3 శ్లోకాల్లో కూడా దైవ గుణాలను చెప్తున్నారు. ఏమిటి? అభయం అంటే భయం లేకుండా ఉండడం. అంటే భయం లేకుండా ఉండడం అంటే అర్థం ఏమిటి? ఎప్పుడు భయం వస్తుంది? మనం అనుకున్నది జరగదేమో, మన కోరికలు తీరవేమో, మనం అనుకున్న కోరిక తీరదేమో అనుకున్నప్పుడు భయాందోళనలు వస్తాయి. సో కోరిక అనేది లేకుండా ఏదైనా భగవంతుడు ఏది ఇచ్చిన శరణాగత తత్వంతో ఉన్నప్పుడు ఇంకా భయాందోళనలు ఉండవు. సో అభయం అంటే అక్కడ అది అర్థం. సత్వ సంశుద్ధి, సత్వ అంటే మరి సాత్విక స్వభావం, సంశుద్ధి అంటే శుద్ధమైన మనస్సు, చెడు ఆలోచనలు, కల్మషాలు లేని మనస్సు. జ్ఞానయోగ వ్యవస్థితి అంటే జ్ఞానయోగంలో స్థితులై ఉండేటటువంటి మనస్తత్వం. దానం, దమ అంటే ఇంద్రియ నిగ్రహణ. దమ అంటే ఇంద్రియాలను, సెన్సెస్ ని కంట్రోల్ చేసుకోగలగటం. వాటి ఇష్టం వచ్చినట్లు అవి గుర్రాల్లాగా మరి అన్ని వైపులకు వెళ్ళిపోతూ ఉంటాయి. వెనకున్న ఈ పగ్గాన్ని కూడా తీసుకువెళ్ళిపోతూ ఉంటాయి. అయితే వెనకున్నటువంటి కళ్ళాన్ని కూడా బుద్ధి అనే సారథి వెనక్కి లాగుతూ ఉంటాడని చూసాం కదా, మీరు చిత్రం చూసే ఉంటారు. సో అందులో మరి దమ అంటే ఆ ఇంద్రియాలను కంట్రోల్ చేయగల మనసు, బుద్ధి. సో అంటే ఇంద్రియ నిగ్రహణ. యజ్ఞశ్చ, యజ్ఞం అంటే ఏ పనైనా భగవంతుడికి అర్పిస్తూ మనం ప్రతిఫలాసక్తి లేకుండా ఏదొచ్చినా ఆయన ప్రసాదం అని సమత్వంతో స్వీకరించినప్పుడు ఏ పనైనా యజ్ఞం అవుతుంది. స్వాధ్యాయం అంటే వేదవాంగ్మయాలను చదవడం, అంటే వేదాలను చదవడం. తప అంటే ప్రవర్తన, సరి అయినటువంటి సత్ప్రవర్తన. ఆర్జవం అంటే మరి మృదు సరళ స్వభావం. అలాగే అహింస
అహింస అంటే మరి ఎవరిని హింసించకుండా ఉండటం, ఎవరిని అంటే మనుషుల్నే కాదు ఏ జీవిని కూడా హింసించకూడదు. సత్యము, అక్రోధం అంటే క్రోధం లేకుండా ఉండడం, కోపం లేకుండా, త్యాగం, శాంతి, అపైశునం అంటే ఎదుటివారి తప్పులు వెతకకుండా, ఎదుటివారి మీద పితూరీలు చెప్పకుండా. అంటే మనం ఎంతసేపు సాధారణంగా ఎదుటి వాళ్ళల్లో లోపాలు వెతుకుతూ ఉంటాం, మనలో లోపాలు మనం ఎప్పుడు ట్రై చేయం చూసుకుందామని. సో ఎదుటివారి తప్పుల్ని వెతకటం, దయాభూత భూ ఎదుటి వాళ్ళ తప్పుల్ని వెతకకుండా ఉండడం, ఇది దైవగుణం. మనం మామూలుగా అయితే మరి ఎక్కువ మంది ఎదుటివారి తప్పులను వెతుకుతూ ఉంటారు, కానీ మన తప్పుల్ని మనం సాధారణంగా చూసుకోం. సో మరి దైవ గుణాలు ఉన్న వాళ్ళైతే వాళ్ళు ఎంతసేపు అలా ఎదుటి వాళ్ళలో తప్పులు వెతకకుండా ఉంటారు. దయ అంటే మరి అందరి పట్ల దయాభావం, కరుణ ఉండడం. భూతేశ్వలోలుప్తం అంటే అన్ని జీవరాశుల పట్ల కరుణ. అలాగే మార్దవం అంటే మృదుత్వం, మృదువుగా ఉండడం. తీరచాపలం అంటే చెడు పనులు చేయాలనే చపల బుద్ధి లేకుండా ఉండడం. తేజస్సు, క్షమ అంటే ఓర్పు. ధృతి అంటే ఈ దృఢంగా ఒక మార్గంలో ఇలాంటి సాధనలో ఉండగలగడం. శౌచం అంటే శుభ్రత. శుభ్రత అంటే బాహ్య శుభ్రత, బాడీ క్లీన్గా ఉంచుకోవడమే కాదు, మనస్సును శుభ్రంగా, చెడు కల్మషాలు ఆలోచన లేకుండా ఉంచుకోవడం. అద్రోహో, ద్రోహం లేకుండా ఎవరికి ద్రోహం చేయకుండా ఉండడం. నాతిమానిత, గౌరవ వాంఛ లేకుండా ఉండడం. అంటే నేను అందరూ నన్ను పొగడాలి, అందరూ నన్ను గౌరవించాలి, అందరితో మంచి అనిపించుకోవాలి, అందరితో గొప్ప అనిపించుకోవాలి అనేటటువంటి సాధారణంగా మరి అది ఉంటూ ఉంటుంది. అందరూ మనం ఏదైనా చేస్తే అందరూ పొగిడితే బాగుండు, మనం బాగా చెప్పామనుకుంటే బాగుండు, ఇలా ఉంటుంది వీళ్ళకి. ఆ గౌరవ కోరిక, అందరూ మనల్ని ఇలా పొగడాలి, ఇది చేయాలి అనేటటువంటి కోరిక ఏది కూడా ఉండని వాళ్ళు. భవంతి ఈ సంపదం, ఇలాంటి గుణాలు ఉన్నప్పుడు దైవీం అభిజాతస్య భారత, వీళ్ళు దైవ గుణాలతో పుట్టిన వాళ్ళు అని చెప్తున్నారు. సో భరత వంశస్థుడ అర్జున, భయం లేకుండా ఉండడం అంటే మీనింగ్ చూసాం, అంటే భయాందోళన లేనివాడు. ఎందుకంటే ఏదైనా భగవంతుడు ఏది ఇచ్చినా తీసుకునేటటువంటి మనస్తత్వంతో ఉండేవాడు. సమత్వంతో భగవత్ ప్రసాదం అనుకుంటూ తీసుకోగలిగిన వాడు. చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానం, ఇంద్రియ నిగ్రహం, యజ్ఞాచరణం, వేద పఠనం, తపస్సు, సరళ స్వభావం, మృదుత్వం అన్నమాట. అహింస, సత్యము, మరి కోపం లేకుండా ఉండడం, త్యాగం, శాంతి. త్యాగం అంటే ఏం త్యాగం అంటే మరి రాగద్వేషాలు లేకుండా అందరి పట్ల సమత్వంతో ఉండడం, మరి స్వార్థం లేకుండా ఉండడం, శాంతంగా ఉండగలగడం. ఎదుటి వాళ్ళ మీద మరి చాడీలు చెప్పకుండా, వాళ్ళ తప్పులు వెతకకుండా, అన్ని జీవుల పట్ల దయ, సుఖాలు కావాలి అనేటటువంటి సుఖ వ్యామోహం లేకుండా ఉండడం. మృదుత్వం, ఈ మరి తప్పు పనులు చేయకూడదు అని తెలిసి ఉండడం. ఇందులో దృఢ నిశ్చయం, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం అంటే మనస్సును శుద్ధంగా, చెడు ఆలోచనలు లేకుండా ఉంచుకోవడం, ఎవరికి ద్రోహం చేయకుండా ఉండడం, గౌరవ వాంఛ లేకుండా ఉండడం. ఇవన్నీ కూడా దైవీ సంపద కలిగిన వారి లక్షణాలు. దంభోదర్పోభిమానశ్చ, క్రోధ పారుష్యమేవ చ, అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. సో పార్థ గర్వము, పొగరు, మరి దురహంకారము, క్రోధము, మొరటుతనం, అజ్ఞానం అనేవి ఆసురీ స్వభావం కలవారి గుణాలు అని చెప్తున్నారు. సో ఇక్కడ అజ్ఞానం, పొగరు అంటే ఇంగ్లీష్లో అరగెన్స్, దురహంకారం అంటే ఇంగ్లీష్లో కన్సీట్, క్రోధం యాంగర్, పరుషత్వం అంటే కటుత్వం, ఇంగ్లీష్లో హార్ష్నెస్, గర్వం అంటే ప్రైడ్. ఇవన్నీ కూడా ఆసురీ గుణాలు అంటే రాక్షస గుణాలు అన్నమాట. సో ఇక్కడ నలుగురిని చూపిస్తున్నారు. దుష్ట చతుష్టయం అని వీళ్ళకి ఒక పేరు. ఈ దుష్ట చతుష్టయంలో ఉన్న నలుగురు ఎవరు? ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి, తర్వాత ఆన్సర్స్ చూద్దాము. ఓకే, సో చాట్ బాక్స్ లో మీరు ఆన్సర్ తెలిస్తే టైప్ చేయొచ్చు. సో ఇవి అన్ని కూడా ఆసురి గుణాలు అంటున్నారు. ఇక్కడ అసలు ధర్మం యొక్క 4 స్తంభాలు, పాదాలు ఏమిటి అంటే హరే కృష్ణ. పద్మకుమారి మాతాజీ అన్మ్యూట్ చేసుకోండి, మీరు
హ్యాండ్ రైజ్ చేశారు. ప్రశ్న ఏదైనా ఉందా? లేదు మొత్తం ఓకే. పొరపాటున చేయి తగిలి. ఓకే. ఓకే. హరే కృష్ణ. ఏదైనా క్వశ్చన్స్ ఉంటే లాస్ట్ లో చూద్దాము. హరే కృష్ణ. సో ఈ ధర్మం 4 స్తంభాలు అంటే ఏమిటి అంటే మరి దయాభావం, అహింస. కాబట్టి ఎవరిని కూడా హింసించకూడదు, ఏ జంతువును కూడా హింసించకూడదు. అందుకని మరి అహింస ఏ జంతువుని అన్నప్పుడు మరి నా మీట్, మాంసాహారం, నాన్ వెజిటేరియన్ తినకుండా ఉండడం. అలాగే నిరాడంబరత అంటే మరి అంటే నియమబద్ధమైన జీవితాన్ని గడపడం, అంటే ఒక పద్ధతిగా ఇటువంటి చెడు అలవాట్లు లేకుండా. అలాగే మరి సత్యం అంటే నిజాయితీగా ఉన్నప్పుడు మరి గ్యాంబ్లింగ్ లాంటివన్నీ ఒక రకంగా మనుషుల్ని మోసం చేయడమే, కాబట్టి అటువంటి అలవాట్లు లేకుండా. శుచిత్వం అంటున్నారు అంటే శుభ్రత అంటే బాహ్య శుభ్రతే కాదు, మానసిక శుభ్రత, మనస్సులో చెడు ఆలోచన ఉండకూడదు అంటున్నారు. కాబట్టి ఈ వివాహేతర సంబంధాలు ఇటువంటి ఉండడం శుచిత్వం కాదు అంటున్నారు. సో ఈ 4 సూత్రాలు మనం పాటించాలంటే ఇలాంటివి అసలు చేయకూడదు. ఇవి మరీ ఉమ్, అన్నిటిలోకి కూడా ఉమ్, చెడు లక్షణాలు ఇవి. ఇదే కాకుండా ఇప్పుడు అహింస అంటే మరి మనుషుల్ని బాధ పెట్టడం, వాళ్ళకి వాళ్ళని హింసకు గురి చేయడం, మాటలతో కూడా హింసించడం, ఇవి కూడా మరి అహింస కిందే వస్తాయి. బట్ అందుకని మనం కామన్ సెన్స్ ఉపయోగించి ఈ 4 విషయాల్ని మనం ఈ దయ, అహింస అన్నదాన్ని, నిరాడంబరత అంటే నియమబద్ధంగా ఒక పద్ధతిలో సరిగ్గా జీవించడం, చెడు అలవాటు లేకుండా నిజాయితీగా ట్రూత్, సత్యం, అలాగే శుచిత్వం అంటే మానసిక శుచిత్వం పాటించడం చేయాలి. ఈ 4 కూడా ధర్మానికి 4 స్తంభాలు లాంటివి అంటున్నారు. సో ముఖ్యంగా మనం చేయకూడని పనులు ఈ 4 ద్వారా ఏం చెప్తున్నారంటే మరి మాంసాహారం లేదు, ఆ, తినకూడదు, తర్వాత మరి గ్యాంబ్లింగ్ ఉండకూడదు, చెడు సంబంధాలు ఉండకూడదు, చెడు అలవాట్లు ఉండకూడదు అని చెప్తున్నారు. ఈ రోజుల్లో మరి ప్రతి ఒక్క కుటుంబం కూడా ఉమ్, అందరూ ఎక్కువగా ఆర్గ్యుమెంట్స్ చేసుకోవటం, ఒకరి మీద ఒకరి కోపాలు, జలసీలు ఇటువంటివి చూస్తున్నాం. కానీ భగవంతుణ్ణి గనక కేంద్ర బిందువుగా ఉంచుకున్నప్పుడు మరి కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది అని మనకి ఇక్కడ ఒక చిన్న ఉదాహరణ చూపిస్తున్నారు. दैवी संपद विमोक्षाय निबंधाय सुरीमता माशुच సంపదం దైవీం అభిజాతోసి పాండవ. దైవ గుణాలు మోక్షం దిశగా తీసుకువెళ్తాయి, ఆసురీ గుణాలు బంధాలలో చిక్కుకునేటట్లు చేస్తాయి. కాబట్టి అర్జున, నువ్వు దైవ గుణాలతోనే జన్మించావు కాబట్టి నువ్వు బాధపడకు అంటున్నారు. ఇక్కడ దైవ గుణాలు ఉన్న వాళ్ళు 4 రకాల వాళ్ళు నన్ను పూజిస్తారని 7th చాప్టర్లో చెప్తారు. ఆర్తో జిజ్ఞాసుర అర్థార్థి జ్ఞానీచ. ఆర్తులు కష్టాల్లో ఉన్నవాళ్ళు, జిజ్ఞాస ఉన్నవాళ్ళు భగవంతుడి గురించి తెలుసుకోవాలని, అర్ధార్థులు సంపద కోసం ప్రార్థించే వాళ్ళు, జ్ఞానులు, వీళ్ళు 4. ఇంకొక 4 నన్ను ఎప్పుడూ ప్రార్థించని వాళ్ళు ఉన్నారు. వాళ్ళు ఎవరు అంటే మరి మాయయాపహృత జ్ఞాన, తర్వాత మూఢులు, అని 4 రకాల వాళ్ళని, రాక్షస ఆసురిం భావం ఆశ్రిత, రాక్షస స్వభావాలు ఆశ్రయించిన వాళ్ళు, నరాధములు, వీళ్ళు 4 నన్ను ఎప్పుడు కూడా శరణు వేడరు అంటున్నారు. సో దైవ గుణాలు ఉన్నప్పుడు మోక్షం దిశగా తీసుకువెళ్తాయి, ఆసురీ గుణాలు ఉంటే బంధాల్లో చిక్కుకుపోతారు అని చెప్తున్నారు. ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవ చ, దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. సో ఈ లోకంలో లోకేస్మిన్ 2 రకాల వాళ్ళు ఉన్నారు. ద్వౌభూత, 2 భూతాలంటే భూతాలు కాదు, జీవరాశులు. సో 2 రకాల జీవులు ఉన్నారు ఈ లోకంలో. దైవాసుర ఏవచ్చ, దైవ గుణాలు ఉన్న వాళ్ళు, ఆసురీ గుణాలు ఉన్న వాళ్ళు. అయితే దైవో విస్తరశ ప్రోక్త, ఈ దైవ గుణాల గురించి ఇప్పటి వరకు నీకు విస్తారంగా ప్రోక్త అంటే చెప్పాను. ఇక ఆసురం పార్థమే శృణు, ఆసురీ గుణాల గురించి చెప్తాను విను. అర్జున, ఈ లోకంలో ప్రాణులు, ఆ సృష్టింపబడ్డ ప్రాణులు దైవ స్వభావం ఉన్నవాళ్ళు, ఆసురీ స్వభావం ఉన్నవాళ్ళు, 2 రకాల వాళ్ళు ఉన్నారు. దైవ సంపద గురించి ఇదివరకే చెప్పాను కదా ఇంతకు ముందు వివరంగా. ఇప్పుడు ఆసురీ సంపద గురించి చెప్తాను విను అంటున్నారు. సో ప్రవృత్తిం చ నివృత్తిం చ జనాన విదురాసుర, న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. అసురీ స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడదేదో తెలియదు. ప్రవృత్తించ నివృత్తించ,
ఏది చేయాలో తెలియదు, ఏది చేయకూడదో తెలియదు వీళ్ళకు. నా శౌచం, వీళ్ళకి శుభ్రత లేదు. శుభ్రత అంటే బాహ్య శుభ్రత కాదు, మానసిక శుభ్రత లేదు. నాపి చాచారో, ఆచారం కూడా లేదు. నా సత్యం, వీళ్ళలో సత్యం లేదు అని చెప్పి చెప్తున్నారు. అసురీ స్వభావం ఉన్న వాళ్లకు చేయదగ్గదేదో చేయకూడదేదో తెలియదు. వాళ్ళలో శుచిత్వం గాని, సదాచారం గాని, సత్యం గాని కనిపించవు. असत्यमप्रतिष्ठं ते జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. వాళ్ళు ఈ జగత్తంత అసత్యం, ఆధారం, అధిపతి లేనిది, ఈ ఏదో ఈ కోరిక కోసమే అపరస్పర సంభూతం, యాదృచ్ఛికంగా పుట్టింది ఏదో ఇది ఈ ప్రపంచం. కిం అన్యత్, దీనికి వేరే కారణం ఏమీ లేదు. కామహైతుకం, ఓన్లీ కోరికలు తీర్చుకోవడానికే ఇక్కడ ఉన్నాము అనుకుంటారు. కాబట్టి ఈ జగత్తంతా అసత్యము, ఆధారము, అధిపతి లేనిది, ఈ కోరిక తీర్చుకోవడానికి తప్ప ఈ సృష్టికి వేరే కారణం లేదని అనుకుంటూ ఉంటారు. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానో అల్పబుద్ధయ ప్రభవంతి ఉగ్రకర్మాణ క్షయాయ జగతో అహిత. ఈ క్యారెక్టర్ ఉన్నప్పుడు అది అహిత అని అన్నమాట. అక్కడ హిత అని కనిపిస్తోంది, ఇది ఉంది కాబట్టి మనం ఆ అహిత అనుకోవాలి. సో ఈ దృష్టితో, ఏ దృష్టితో, ఈ జగత్తుకు ఒక అధిపతి లేరు, ఎవరు లేరు, ఇదంతా ఆధారం లేనిది, ఇక్కడ మనం కోరికలు తీర్చుకోవడానికి తప్ప ఇక వేరే కారణం ఏమీ లేదు, మనం ఇక్కడ ఉన్నామంటే కోరికలు తీర్చుకోవడానికే అని అనుకుంటూ ఇలాంటి దృష్టితో నష్టాత్ములైపోయి అల్పబుద్ధితో వాళ్ళు, ఆత్మ ఎప్పుడు నష్టపోద్దు. నష్టాత్ములంటే ఇక్కడ మనస్సును, బుద్ధిని తప్పు మార్గంలో పెట్టుకున్న వాళ్ళు అన్నమాట, పోగొట్టుకున్న వాళ్ళు, బుద్ధిని కోల్పోయిన వాళ్ళు అల్పబుద్ధయ అంటున్నారు. సో ప్రభవంతి ఉగ్రకర్మలు, భయంకరమైన కర్మలు చేయడంలో వాళ్ళు నిమగ్నమై క్షయాయ, జగత్తుకు మరి కీడు కలిగించేవి, అహిత, జగత్తుకు బెనిఫిట్ లేని పనులు, హితకరం కాని పనులు చేస్తూ ఉంటారు. ఇలాంటి దృక్పథంలో అంటే ఈ జగత్తుకు అధిపతి లేదు, ఎవరు లేరు, మనం కోరికలు తీర్చుకోవడమే మనం ఇక్కడ ఉంటే మనం చేయవలసింది అనుకుంటూ ఈ తప్పుదో బట్టిన జీవాత్మలు అల్పబుద్ధితో క్రూర కార్యాలతో ప్రపంచానికే శత్రువులుగా మారి కీడు కలిగించేవి దారుణమైన పనుల్లో పాల్గొంటారు. ఇక్కడ సరే ఏదో బాంబు వేస్తే మరి ఆ ఊరు ఊరంతా కూడా పోతుంది. మరి జపాన్ దేశంలో ఎప్పుడో వేశారు కదా. అయితే ఇది పెద్ద ఎత్తున చూపిస్తున్నారు. మనం మామూలుగా రోజు రోజు కూడా అవతల వాళ్ళని మనం బాధ పెట్టినా, వాళ్ళని వాళ్ళ కీడు చేసినా కూడా ఇదే రకంగా మనం అనుకోవచ్చు. ఇక అసురీ స్వభావాల నమ్మకాలు మరొకసారి చూద్దాం. శాస్త్రాలను అనుసరించరు, చేయదగిందేదో చేయకూడదో ఏదో వాళ్ళకి తెలియదు, అసభ్య ప్రవర్తన, నేనే సమగ్రుడను, సమర్థుణ్ణి, శక్తివంతుణ్ణి అనుకోవడం, అసత్యవంతులు, అపరిశుభ్రత అంటే బాహ్య అపరిశుభ్రత, ముందుగా నియమాలను పాటించరు, ఇష్టపడరు, మానసిక శుభ్రత లేదు, నేనే సర్వనియంత్రకుడిని, అన్నింటికీ నేనే భోక్తను అనుకుంటారు. అసలు మరి భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వ భూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అనే శ్లోకం చూస్తాం కదా. భోక్తారం యజ్ఞ తపస, అన్నిటి యజ్ఞ తపస్సులకు కూడా చరమభోక్త భగవంతుడైతే వీళ్ళు నేనే భోక్తను అనుకుంటారు. స్వీయ కేంద్రీకృతం అంటే సెల్ఫిష్నెస్, సెల్ఫ్ సెంటర్డ్నెస్, అన్ని స్వార్థంతో. ఇక వీళ్ళ వైఖరి, అసురీ స్వభావాల వైఖరి ఎలా ఉంటుందంటే ఇంద్రియ సంతృప్తే మానవ నాగరికత యొక్క ప్రధాన అవసరం. లెక్కలేనన్ని ఆందోళనలు, వేలాది కోరికల వలయం మరియు కామక్రోధాల్లో నిమగ్నమై ఉంటారు. మరి కోరిక పెరిగినప్పుడు ఎప్పుడు కూడా దాని వెంటే క్రోధం ఉంటుంది. ఎందుకంటే మరి తీర్చుకోలేనప్పుడు ఆ తీర్చుకోవడానికి అవస్థలు పడుతూ, దాంతో అంత ఆందోళన పడుతూ, మన మీద మనకి, అవతల వాళ్ళ మీద కోపం, జలసులు ఇవన్నీ వస్తాయి కోరికలు ఉంటాయి. సో వేలాది కోరికలతో, కామక్రోధాలతో ఉంటారు. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరచుకుంటారు. మరి భగవంతుడే ఈ మాట స్వయంగా చెప్తున్నారు. సో మనం తప్పని తెలిసి కూడా కోరిక తీర్చుకోవడానికి చేస్తూ ఉంటాం. ఓ చిన్న ఉదాహరణ, కారు కొనుక్కోవాలంటే మన జీతంతో అయితే 2 సంవత్సరాలు పడుతుంది, లంచం తీసుకున్నామంటే ఈ రోజే కొనేసుకోవచ్చు అని తెలిసి, అది తప్పని తెలిసినా కూడా చేయడం ఎందుకు అంటే మరి కోరిక అలా చేయిస్తోంది. సో ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల్లో కూడా డబ్బు భద్రపరచుకుంటారు. సరే ఆ రోజుల్లో మరి అసురులు అంటే
మనం హిరణ్యకశ్యపుడు, కంసుడు, రావణుడు వీళ్ళందరినీ చూపిస్తున్నారు. ఆత్మసంభావితా స్తబ్ధా ధనమానమదాన్వితాః యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. సో వాళ్ళని వాళ్ళే ఆత్మసంభావిత స్తబ్ద, వాళ్ళని వాళ్ళే పొగుడుకుంటూ ఇక వినయ విధేయతలు అనేవి లేకుండా ధనమద గర్వంతో యజంతే నామయజ్ఞస్థ, పేరుకు మాత్రం యజ్ఞాలు చేస్తూ ఉంటారు. దంభేన విధిపూర్వక, గర్వంతో అని చెప్పి చెప్తున్నారనమాట. వాళ్ళని వాళ్ళే పొగుడుకుంటూ మేమే గొప్పవాళ్ళం అంటూ వినయం అనేది లేకుండా ధనమద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తారు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారం, బలం, దర్పం, గర్వం అన్నమాట, కామం, క్రోధం చ సంశ్రిత, వీటన్నిటితో కూడుకుని వాళ్ళ దేహాల్లోనూ పరదేహాల్లోనూ ఉన్న నన్ను నా పట్ల అసూయ పడతారు. ప్రద్విషంతోభ్య సూయక, అసూయ చూపిస్తారు. అహంకారం, బలం, గర్వం, కామం, క్రోధంతో వాళ్ళు భగవంతుడి పట్లే అసూయ, ఈ అసురీ ప్రకృతి ఉన్న వారికి వాళ్ళ దేహాల్లో ఇతరుల శరీరాల్లో ఉంటున్న నన్ను ద్వేషిస్తారు. సో ఇక్కడ శిశుపాల వధ చూపిస్తున్నారు. శిశుపాలుడు మరి భగవంతుడు వీళ్ళు పాండవులు రాజసూయ యాగం చేసినప్పుడు అక్కడ అగ్రతాంబూలం ఎవరైనా అందరిలోకి అర్హులైన వాళ్ళకి ఇవ్వాలి. సో వాళ్ళు శ్రీకృష్ణుణ్ణి ఇవ్వాలని నిర్ణయించుకుని ఆయనకి ఆ స్థానం ఇచ్చి ఆ తాంబూలం ఇవ్వబోతుంటే మరి శిశుపాలుడు కొద్దిగా ఈర్ష్య ఉన్నవాడు కాబట్టి ఆయన ఇంతమంది ఉంటే గొప్ప గొప్ప రాజులు, ఆ తర్వాత మరి గురువులు, పెద్దవాళ్ళు ఇంతమంది ఉంటే మీరు ఈ యాదవుడిగా ఇచ్చేది అంటూ రకరకాలుగా శ్రీకృష్ణుని తూలనాడటం జరిగింది. వాళ్ళ తల్లికి ఇచ్చిన మాట ప్రకారం ఒక 100 తప్పుల వరకు క్షమించి ఆ తర్వాత శిశుపాలుని సుదర్శన చక్రంతో ఆయన వధించడం మీ అందరికీ తెలిసిన స్టోరీ అయి ఉంటుంది. సో అది ఇక్కడ చూపిస్తున్నాడు. అంటే మరి అహంకారం, బలం, గర్వంతో మరి భగవంతుడి పట్లే అసూయ అన్నదానికి ఎగ్జాంపుల్గా ఆసురీం యోనిమాపన్నా మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. ఈ ఆసురీ జన్మల్లోనే ఈ మూఢులు జన్మ జన్మలకు ఇక ఇలాంటి భావాలున్న వాళ్ళు, ఈ గర్వం, అహంకారం ఇటువంటి ఉన్న రాక్షస గుణాలు ఉన్నప్పుడు ఈ ఇలాంటి జీవజాతు, అసురీ జీవజాతుల్లోనే మాటి మాటికి జన్మను పొంది మాం అప్రాప్య ఇవ కౌంతేయ, నన్ను ఎప్పటికీ కూడా వాళ్ళు పొందలేరు కౌంతేయ. తతోయాంతి, ఆ తర్వాత వాళ్ళు అధమాం గతిం, అధోగతి పాలు అవుతారు. కాబట్టి కౌంతేయ, అసుర జీవజాతుల్లోనే ఇలా మాటి మాటికి జన్మను పొందే ఇలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను పొందలేరు. క్రమంగా వారు అంతకంతకి కూడా అధోగతి పాలు అవుతారు అని చెప్పి చెప్తున్నారు. ఇది చాలా ఇంపార్టెంట్ శ్లోకం. భగవద్గీతలో ఏవో ఒక శ్లోకం మనం ప్రాక్టీస్ చేసిన చాలని చెప్తూ ఉంటారు. అలాంటి శ్లోకాల్లో ఇదొకటి. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. త్రివిధం నరకస్యేదం, 3 రకాల నరకాన్ని చేర్చే ద్వారాలు ఉన్నాయి. నాశనం ఆత్మన, ఆత్మను వినాశనం చేసేవి. ఆత్మ ఎప్పుడు వినాశనం కాదు, అది ఎప్పుడు సచ్చితానందమే. ఇక్కడ ఆత్మ అంటే మనసు, బుద్ధి అని అర్థం అన్నమాట. సో 3 రకాల నరక ద్వారాలు ఉన్నాయి ఆత్మ వినాశనానికి కారణమయ్యేవి. ఏమిటంటే కామం, క్రోధం, తథా అలాగే లోభం, దురాశ. ఎంత ఉన్నా కూడా ఇంకా ఇంకా కావాలని ఆశ. ఈ 3 తస్మాత్, కాబట్టి ఏతత్రయం, ఈ మూడింటిని త్యజేత్, వదిలిపెట్టాలి అంటున్నారు. సో కామము, క్రోధము, లోభం అనే 3 నరకానికి దారితీసే 3 గుణాలు ఉన్నాయి. నరకానికి దారితీసే 3 ద్వారాలు ఇవి, ఈ కామము, క్రోధము, లోభం. ఈ నరక ద్వారాలు 3 కూడా ఆత్మ వినాశనానికి కారణం. అందువల్ల ఈ మూడింటిని కూడా వదిలిపెట్టాలి అని చెప్పి భగవంతుడు చెప్తారు. సో మనకు కోపం వచ్చినప్పుడల్లా ఈ శ్లోకం గుర్తుంచుకుంటే మనం కొంచెం కోపాన్ని తగ్గించుకోవడానికి ఉపయోగపడుతుంది. సో ఇక్కడ కామం అన్నప్పుడు ద్రౌపదీదేవి పట్ల వీళ్ళు ప్రవర్తించిన విధానం చూపిస్తున్నారు. కోపం అంటే దుర్యోధనుడికి మరి ఈ పాండవుల పట్ల అకారణ కోపం, వాళ్ళు చేసిందేమీ లేదు, చిన్నప్పటి నుంచి ఆయనకి ఆ కోపం.
మరి దురాశ, మొత్తం హస్తినాపురం అంతా నాకే కావాలనుకున్నాడు. వాళ్ళు ఒక్క ఊరిస్తే చాలు, మాకు 5 ఊరికి 5 ఊళ్ళు ఇవ్వమని అడుగుతారు చివరికి. మాకు అర్ధరాజ్యం వద్దు, పావు రాజ్యం వద్దు, ఏది వద్దు, ఒక్కొక్క ఊరు 5 ఊళ్ళు, ఇంత పెద్ద దేశం ఉన్నప్పుడు ఒక 5 ఊళ్ళు ఇవ్వండి చాలంటే, అది కూడా ఇవ్వను, నేను ఒక అంగుళం కూడా ఇవ్వను అంటాడు. అందుకనే మరి కురుక్షేత్ర యుద్ధం సంభవించింది. కాబట్టి దురాశ, ఈ మూడు కూడా ఒక ఎగ్జాంపుల్స్గా ఈ 3 గుణాలకి చూపిస్తున్నారు. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః ఆచరత్యాత్మనః శ్రేయః తతో యాతి పరాం గతిం. సో ఈ 3 దుర్గుణాలను నుంచి ఎవరైతే విముక్తుడవుతాడో, ఏది కామ క్రోధం లోభం అనే వాటి నుంచి, వాళ్ళు తమోద్వారాలు అంటే నరక ద్వారాలు అన్నమాట. ఈ 3 నరక ద్వారాల నుంచి విముక్తుడైన వాడు ఆచరత్యాత్మన శ్రేయ, తన శ్రేయస్సుకు అవసరమైన పనులు చేస్తూ అంటే ఆత్మానుభూతికి అనుకూలమైన పనులు చేస్తూ తతో యాతి, ఆ రకంగా పొందుతాడు పరాంగతి, పరమగతిని అంటున్నాడు. అంటే భగవత్ పదాన్ని పొందుతాడు. కౌంతేయ, ఈ 3 దుర్గుణాలని వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలు చేస్తూ ఆ విధంగా క్రమంగా పరమ పదాన్ని పొందుతాడు. ఇక్కడ పైన భగవంతుని చూపిస్తున్నారు. మరి ఈ మెట్లన్నీ దాటి పైకి వెళ్ళాలంటే భగవంతుడి దగ్గరికి ఈ మెట్లన్నీ దాటాలి. ఏమున్నాయి ఈ మెట్లు అంటే? ఏం మెట్లు ఇవి? ఎన్వి అంటే ఈర్ష్య, లస్ట్, కామం, ఇగ్నరెన్స్ అజ్ఞానం, యాంగర్ కోపం, ఫాల్స్ ప్రెస్టీజ్ అహంకారం, గ్రీడ్ దురాశ, ప్రైడ్ గర్వం, అటాచ్మెంట్ రాగద్వేషాలు, నాది నాది అనే తపన, ఇవన్నీ దాటుకున్న తర్వాత యాక్సెప్టెన్స్ ఆఫ్ స్పిరిచువల్ మాస్టర్, ఒక గురువును, సరి అయిన గురువును చూసుకుని ఆ తర్వాత వేదాలను పఠించి ఆస్టెరిటీ అంటే మరి నియమబద్ధమైన జీవితంతో సెన్స్ కంట్రోల్ ఇంద్రియాలను నిగ్రహించుకుని చివరికి ఆధ్యాత్మిక జ్ఞానాన్ని తెచ్చుకుంటే భగవంతుడిని పొందొచ్చు. సో ఈ మెట్లన్నీ, ఇది ఇంపార్టెంట్ స్లైడ్, కావాలంటే మీరు ఫోటో తీసుకోవచ్చు. బట్ అందుకని ఇలా 3 గుణాలను వదిలిన వాడు, ఏది కామక్రోధ లోభ అనే నరక ద్వారాలను వదిలిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలు చేస్తూ ఆ విధంగా క్రమంగా పరమపదాన్ని పొందుతాడు. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిం అవాప్నోతి న సుఖం నా పరాం గతిం. ఎవరైతే శాస్త్ర విధులను ఉల్లంఘించి వర్తతే ప్రవర్తిస్తారో, కామకారత వాళ్ళ ఇష్టం వచ్చినట్లు, నస సిద్ధిం వాళ్ళకి సిద్ధత్వం అనేది అవాప్నోతి పొందలేరు, నా సుఖము ఉండదు, పరాం గతిం పరమగతి ఉండదు వాళ్ళకు. ఎవరికి? శాస్త్ర విధులను విస్మరించి వాళ్ళ ఇష్టం వచ్చినట్లు పనిచేసే వాడికి పరిపూర్ణత గాని, ఆనందం గాని, పరమగమ్యం గాని ఉండదు అని చెప్తున్నారు. కాబట్టి తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. కాబట్టి శాస్త్రం కార్యము అకార్యము అంటే చేయవలసిన పనేదో చెయ్యకూడని పనేదో చెప్పడానికి శాస్త్రమే ప్రమాణం, అంటే శాస్త్రమే స్టాండర్డ్. కాబట్టి జ్ఞాత్వా శాస్త్ర విధానోక్తం, శాస్త్ర విధానాన్ని తెలుసుకుని నువ్వు కర్మకర్తుం ఇహార్హసి, ఈ ప్రపంచంలో పనులు చెయ్యి, కర్మలు చెయ్యి అంటున్నారు. అందుకని అందువల్ల చేయదగ్గ కార్యమేదో చేయకూడని కార్యమేదో నిర్ణయించుకోవాలంటే మనిషికి శాస్త్రమే స్టాండర్డ్ ప్రమాణం. కాబట్టి శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా ఈ లోకంలో నువ్వు కర్మలు చెయ్యి. సో ఇక్కడ సత్యయుగంలో మరి వరాహదేవుడు హిరణ్యాక్షుడు వేరు ప్లానెట్స్ మీద ఉన్నారు. అంటే రాక్షసుడు ఈయన, వరాహదేవుడు మరి దైవము. అలాగే త్రేతాయుగంలో రాముడు మరి దైవము, దైవ గుణాలు ఉన్నవాడు, రావణుడు రాక్షస గుణాలు ఉన్నవాడు. వీళ్ళిద్దరూ త్రేతాయుగంలో వేరు దేశాల్లో ఉన్నారు. ద్వాపర యుగంలో పాండవులు కౌరవులు, పాండవులు దైవగుణం ఉంది, కౌరవులకి దానవ గుణం ఉంది. వీళ్ళిద్దరూ ఒకే కుటుంబంలో ఉన్నారు. ఇప్పుడు మన కలియుగంలో దైవ గుణాలు దానవ గుణాలు ఒకే మనిషిలో ఉంటున్నాయి అని రాను రాను యుగాలు జరిగిపోతున్న కొందికి ఇలా ఈ దానవ గుణాలు ఇలా ప్రబలిపోతున్నాయి. కలియుగానికి వచ్చేసరికి ఈ 2 గుణాలు ఒకరిలోనే ఉంటున్నాయి అంటున్నారు. సో మనందరిలో కూడా ఈ కంసుడు శిశుపాలు లాంటి
బ్యాడ్ క్వాలిటీస్ ఉన్నాయి. కాబట్టి వీటిని మనం దాటాలి అంటే ఏం చేయాలి అంటే మరి భగవన్నామాన్ని స్మరించినప్పుడు ఈ చెడు మన ఆలోచనలు తగ్గి మనస్సు భగవంతుడి వైపు నిమగ్నం అవటానికి సహకరిస్తుంది. మంత్రము, మంత్ర అంటే ఏంటి? మనస్సును త్రయింపజేసేది. త్రయింపజేయటం అంటే విడుదల చేసేది. మనస్సును విడుదల చేయటం అంటే ఏమిటి? ఈ భౌతిక ప్రపంచపు వ్యామోహం నుంచి విడుదల చేసి భగవంతుడి వైపు తిప్పేదే మంత్రము. కాబట్టి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే 16th చాప్టర్లో దాన ప్రవృత్తులు కలిగిన వాళ్ళు నీచ జన్మల్ని పొంది భవబంధాల్లో చిక్కుకుంటారు. కాబట్టి మనం దైవ గుణాలను పెంపొందించుకుని శాస్త్రానుసారం జీవితాన్ని గడుపుతూ ఆధ్యాత్మిక పరిపూర్ణతను పొందాలి అని చెప్తారు. సో ఇప్పుడు 17th చాప్టర్ చూద్దాం. ఈ రెండు ఆమ్, ఏమిటంటే నిత్య జీవితంలో మనం చేయవలసిన పనులు ఎలా చేయాలి అనేటటువంటి విషయాలను మనకు చెప్తాయి. కాబట్టి ఆ రకంగా ఈ రెండు చాప్టర్స్ కూడా చాలా ఇంపార్టెంట్ చాప్టర్స్ అన్నమాట. సో 17th చాప్టర్ శ్రద్ధాత్రయ విభాగ యోగం. మీకు శ్రద్ధాత్రయ విభాగ యోగం స్క్రీన్ కనిపిస్తోంది కదా అందరికి? శ్రద్ధాత్రయ విభాగ యోగం కనిపిస్తోంది కదా? కనిపించకపోతే చాట్ బాక్స్ లో పెట్టండి, చూస్తాను. ఈ నలుగురు ఎవరని అడిగాను. పద్మకుమారి మాతాజీ ఆన్సర్ చెప్పారు. దుర్యోధనుడు, దుశ్శాసనుడు, కర్ణుడు, శకుని, దుష్ట చతుష్ట. వెరీ గుడ్, ఎక్సలెంట్, కరెక్ట్. సో వాళ్ళ నలుగురిని ఎగ్జాంపుల్ గా చెప్పారు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో 17th చాప్టర్ శ్రద్ధాత్రయ విభాగ యోగం అంటే త్రయ అంటే మూడు, మూడు రకాల శ్రద్ధలు అని పేరు. అంటే మూడు అంటే ఇక్కడ ఏమిటి అంటే మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. సో అర్జునుడు అడుగుతున్నాడు. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమాహోరజస్తమః. కృష్ణ, శాస్త్ర నియమాలు పాటించకుండా వాళ్ళ స్వంత ఊహ ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజలు చేసే వాళ్ళ పరిస్థితి ఏమిటి? వాళ్ళు సాత్వికుల, రాజసికుల, తామసికుల అని అడుగుతున్నాడు. సో మూడు రకాలు అంటే ఏ రకమైన శ్రద్ధ వాళ్ళది? అప్పుడు భగవంతుడు ఏం చెప్తున్నారంటే శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. భగవంతుడు అంటున్నారు, దేహదారైన జీవుడు తను తను పొందిన ఈ ప్రకృతి గుణాలను బట్టి, అంటే తను ఏ గుణాలు అలవర్చుకుంటాడో ఆ గుణాలను బట్టి ఈ తన శ్రద్ధ సాత్వికమా, రాజసికమా, తామసికమా అని మూడు రకాలుగా ఉంటుంది. వాటి గురించి చెప్తాను, ఇప్పుడు విను అని చెప్తున్నారు. ఇప్పుడు ముగ్గురు అన్నదమ్ములు ఉన్నారు. ఫర్ ఎగ్జాంపుల్ వీళ్ళు మరి రావణుడు, విభీషణుడు, కుంభకర్ణుడు. మరి ముగ్గురు మూడు గుణాలకు ప్రతీకలు. రావణుడు రజోగుణం, విభీషణుడు సత్వగుణం, మరి తమో గుణం కుంభకర్ణుడు. అలా శ్రద్ధ కూడా మూడు రకాలుగా ఉంటుంది వాళ్ళ గుణాలను బట్టి. అంతేకాకుండా మనం జీవనం సాగించాలంటే ముఖ్యమైన విషయాలు మన జీవితంలో మనం ఎప్పుడు చేసేది ఏంటి? ప్రతి ఒక్కరికి ఒక శ్రద్ధ ఉంటుంది, దేని మీద ఒక దాని మీద. కొందరికి భగవంతుడి మీద ఉండొచ్చు, కొందరికి డబ్బు మీద ఉండొచ్చు, కొందరికి సుఖం మీద ఉండొచ్చు. ఏదో ఒక విషయం మీద శ్రద్ధ అంటే నమ్మకం ఉంటుంది ప్రతి వాళ్లకు. లేదా మనకు సహాయపడే వాళ్ళ మీద ఉండొచ్చు. ఏదో ఒక రకమైన శ్రద్ధ ఉంటుంది ప్రతి వాళ్లకు. అలాగే ప్రతి వాళ్ళం ఆహారం తీసుకుంటాం. యజ్ఞం ఏదో ఒక పని. యజ్ఞం అంటే డీపర్ మీనింగ్ ఏమిటి అంటే పని. అంటే ఎలాంటి పని? భగవదర్పితం చేసి ఏదొచ్చినా భగవత్ ప్రసాదం అనుకుని చేసినప్పుడు యజ్ఞం అవుతుంది. సో అందుకని జనరల్గా అది యజ్ఞంతో సమానం ఆ కర్మ కూడా, అలా చేయగలిగితే. అందుకని యజ్ఞం అంటే ఇక్కడ డీపర్ మీనింగ్ పని. స్వభావం, స్వభావం అంటే ఏ రకమైన ప్రవర్తన, శారీరక ప్రవర్తన, మానసిక ప్రవర్తన, మనస్సు యొక్క నియంత్రణ, వాక్కు యొక్క ప్రవర్తన, ఏ రకంగా మాట్లాడాలి. అందరం మరి మాట్లాడుతూనే ఉంటాం, మాట్లాడకుండా ఉండం. కాబట్టి ఆ మాట ఎలా ఉండాలి? మనస్సు ఉంది, అందరికీ ఆలోచనలు ఉన్నాయి, మరి ఆలోచనలు ఎలా ఉండాలి?
దానం ఎలా చేయాలి. సో ఇవన్నీ మనం నిత్య జీవితంలో చేసే ప్రతి వాళ్ళకి స్వభావం బిహేవియర్ ఉంటుంది. ఎలా ఉండాలి ఆ బిహేవియర్, ఇవన్నీ కూడా ఇక్కడ చెప్తారనమాట. సో దానం అనేది ఎంత ఇంపార్టెంటో వీటన్నిటితో పాటు దానాన్ని కూడా పెట్టారంటే ప్రతి ఒక్కరూ మరి దానం అనేది అంత ముఖ్యమైనది అనమాట. మనం చేయవలసిన పనిలో ఆ దానం కూడా ఒకటి. సో ఏమిటి ఇవన్నీ ఈ ఈ 7 విషయాలు ఎలా చేయాలో ఇక్కడ చెప్తారు, చూద్దాం. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సో సత్వగుణంలో ఉండే మనుషులు దేవతల్ని పూజిస్తారు. రజోగుణంలో ఉండే వాళ్ళు యక్షరాక్షసుల్ని, యక్షరక్షాంసి రాజస, రజోగుణంలో ఉన్న వాళ్ళు యక్షరాక్షసుల్ని పూజిస్తారు. ప్రేతాన్ భూతగణాంశ్చాన్యే ఉమ్, యజంతే తామసా జన. సో తమో గుణంలో ఉన్న వాళ్ళు భూత ప్రేతాలను పూజిస్తారు. సో అని చెప్పి చెప్తున్నారు. సో శ్రద్ధ అనేది ఇలా ఉంటుంది. సత్వగుణం వాళ్ళకి దేవతల మీద, రజోగుణం వాళ్ళు యక్షరాక్షసులు. అంటే ఆ రోజుల్లో యక్షరాక్షసులు, ఈ రోజుల్లో మనకి ఎవరు ఉపయోగపడతారో మన వాళ్ళ మీద, అంటే మన నాయకులు అవ్వచ్చు, మన బాసెస్ అవ్వచ్చు. ఆ రోజుల్లో రాజులు యక్షులు అన్నారు. ఈ రోజుల్లో అంటే వాళ్ళకి ఈ భూ భౌతిక ప్రపంచంలో వాళ్ళకు ఉపయోగపడే వాళ్ళ మీద గౌరవం చూపించడం. ఆమ్, ఉదాహరణకి నాయకులు, బాసులు, మేనేజర్లు ఇలాంటి వాళ్ళ మీద. సో రజోగుణం వాళ్ళు వాళ్ళని పూజిస్తూ ఉంటారు. తమో గుణంలో ఉన్న వాళ్ళు భూత ప్రేతాలను. ఆ రోజుల్లో ఇలా భూత ప్రేతాలను, ఈ రోజుల్లో భూత ప్రేతాలంటే చెడు అలవాట్లు వాటిని కూడా చెప్పుకోవచ్చు. ఈ రోజుల్లో కూడా ఇలా భూత ప్రేతాలని కొంతమంది పూజిస్తూ ఉండే వాళ్ళు ఉండొచ్చు. సో అది తమో గుణంలో ఉండే శ్రద్ధ అని చెప్తున్నారు. సో ఫస్ట్ది అదనమాట, శ్రద్ధ. సో సత్వగుణం వాళ్ళు దేవతలను, రజోగుణంలో వాళ్ళు యక్ష రాక్షసులు, తమో గుణంలో వాళ్ళు భూత ప్రేతాలు. ఆహారం ఎలా ఉంటుంది నెక్స్ట్ది. ఆహారం అంటే మనం తిన్న దానిని బట్టి మనం ఉంటాం. యు ఆర్ వాట్ యు ఈట్ అంటున్నారు. ఆయుసత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహార సాత్విక ప్రియా. ఆయు పెంచుతుంది. సత్వగు సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారం ఆయువుని పెంచేటట్లు చేస్తుంది. బలాన్ని, ఆరోగ్యాన్ని, సుఖం అంటే తిన్నప్పుడు మరి హాయిగా ఉంటుంది. ప్రీతివర్ధన, సుఖ ప్రీతివర్ధన అంటే ఆరోగ్యాన్ని, ఆనందాన్ని కూడా, సంతృప్తిని కూడా ఇస్తుంది. రస్య అంటే రసవంతం, స్నిగ్ధ పుష్టికరం, స్థిర మరి ఆరోగ్యకరం, హృదయానికి ఆహ్లాదకరమైన ఆహారం సాత్విక ప్రియులకు ఆహారం, ఇష్టమైన ఆహారం. సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధిబలం, ఆరోగ్యం, ఆనందం, సంతృప్తిని ఇస్తాయి. ఇవి రసవంతంగా ఉంటాయి, పుష్టికరంగా ఉంటాయి, ఆరోగ్యకరంగా ఉంటాయి, మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. అంటే పాలు, పెరుగు, పండ్లు ఇవన్నీ చూపిస్తున్నారు. ఇంకా ధాన్యాలు, మరి కాయగూరలు ఇవన్నీ కూడా సాత్విక ఆహారం కింద వస్తాయి. కట్వం. ఇప్పుడు ఆహారం ఎందుకు ఇంపార్టెంట్ అంటే మనకు తెలుసు, ఆహారం తీసుకుంటే బలం వస్తుంది, శరీరం పనిచేయాలంటే బలం కావాలని. అంటే మనం తీసుకున్న ఆహారం డైజెస్ట్ అయితే ఆ బలం అంతా కూడా అది రక్త రూపంలోకి మార్చి డైజెస్టివ్ సిస్టమ్ దాన్ని అన్ని పార్ట్స్ లోకి, భాగాల్లోకి శరీరంలో పంపిస్తుంది. అన్నిటికీ బలం వస్తుంది, వేస్ట్ అంతా బయటకు వెళ్ళేట్టు చేస్తుంది. ఇంతవరకు మనకు తెలుసు. మూడో విషయం ఏమిటి అంటే మైండ్ను కూడా ఎఫెక్ట్ చేస్తుంది ఆహారం, మనం తినే ఆహారం. అందుకని ఇలాంటి ఆహారం తీసుకున్నప్పుడు సాత్విక ఆహారం ఆ సత్వగుణం పెంచుతుంది. అంతేకాకుండా మరి ఆరోగ్యం, ఆనందం, సంతృప్తి, మరి బుద్ధి బలం ఇవన్నీ కూడా మంచి మార్గం వైపు వెళ్ళే విషయాలన్నీ కూడా మనకి చేకూరుస్తుంది సాత్విక ఆహారం. ఇప్పుడు రాజసిక ఆహారం. కట్వంల లవణాత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. కట్వం అంటే చేదుగా, ఆమ్ల పుల్లగా, లవణ ఉప్పగా, ఉష్ణ మంచి వేడి, అంటే ఇక్కడ ఏంటంటే ఘాటుగా, తీక్ష్ణ రూక్షణ అంటే అంటే కారంగా, ఉష్ణం అంటే వేడి, అంటే తీక్ష్ణం అంటే మంచి ఘాటుగా, రూక్ష విదాహన అంటే రసవంతం లేకుండా ఎండిపోయినట్లున్నవి. ఎండిపోయినట్లు అంటే ఏంటి, బాగా డీప్ ఫ్రైడ్ చేస్తే దానిలో ఉన్న వైటమిన్స్, రసాలన్నీ పోతాయి కదా, అలాంటి ఫుడ్స్.
ఇవన్నీ కూడా రాజస శ్రేష్ట ఇలాంటి ఆహారం రాజసిక తత్వం వాళ్ళకి ఇష్టమైన ఆహారాలు. ఇవి దుఃఖ శోకామయ ప్రదాలు, దుఃఖాన్ని శోకాన్ని కలిగిస్తాయి. అంటే మరి ఇటువంటి టూ మచ్ చేదులు, చాలా పుల్లగా, ఉప్పగా, వేడిగా, మరి ఘాటుగా, మరి ఎండిపోయినట్లున్నవి, ఫ్రైడ్ ఫుడ్స్ అన్నమాట. ఇలాంటి ఆహారం రజోగుణం ఉన్న వాళ్ళకి ప్రియమైనవి. ఇవి బాధ, దుఃఖం, రోగం కలిగిస్తాయి. అంటే దుఃఖ శోకామయం ఎందుకు అంటే, మరి టూ మచ్ ఉప్పు తిన్నాం అనుకోండి బీపీ పెరుగుతుంది, టూ మచ్ స్వీట్ తిన్నామంటే షుగరు మంచిది కాదు, ఇలా టూ మచ్ ఫ్యాటీ ఫుడ్స్ తిన్నామంటే మరి హార్ట్కి మంచిది కాదు. సో ఏదైనా కూడా మరి కారం ఎక్కువ తింటే అల్సర్లు వస్తాయి. సో ఇవన్నీ కూడా లిమిట్గా తినకుండా ఏదైనా ఇలా ఎక్కువ ఎక్కువ మోతాదుల్లో తినడం వల్ల ఆరోగ్యానికి కూడా మరి హాని కలిగి దుఃఖ శోకామయ ప్రదాలంటే అది అర్థం. మరి ఇక్కడ పచ్చిమిరపకాయలు, మిరపకాయలు చూపిస్తున్నారు. మరి ఇష్టమైన కొంతమంది మరి మనకి ఇష్టమైతే మిరపకాయలు కూడా తినేస్తూ ఉంటాము. అది యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. ఇక తామో గుణానికి ప్రియమైన ఆహారాలు ఏమిటి అంటే, తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం. అంటే కొంతమంది అంటారు, మరి మేము పొద్దున్నే ఆఫీస్కి వెళ్తాము, మధ్యాహ్నం క్యారియర్ తీసుకుని అది తినేటప్పటికి 12 అవుతుంది, 9ంటికి వంట చేసుకుని క్యారియర్ తీసుకువెళ్తే మరి అది తామసికం అవుతుందా ఏంటంటే, ఇక్కడ అర్థం ఏమిటి అంటే, తిని వంట చేసిన తర్వాత ఫ్రెష్గా ఉండి దాన్ని ఫ్రెష్గా తీసుకోవడం, ఇష్టం వచ్చినట్లు పడేసి దాన్ని సరిగ్గా మూతలు పెట్టకుండా, దాన్ని ఆరిపోయినట్లు ఎక్కడ అది అంటే శ్రద్ధగా దాన్ని స్టోర్ చేయకుండా ఎప్పుడో తింటాం, దానికి అంటున్నారు. ఇప్పుడు మనం జాబ్ చేయాలి, స్కూల్కి వెళ్ళాలి, కాలేజ్కి వెళ్ళాలి, ఏదైనా సరే అలాంటప్పుడు అది మనం వండుకుంటున్నాము, దాన్ని చక్కగా ఒక క్యారియర్లో పెట్టుకుంటున్నాం, జాగ్రత్తగా తీసుకువెళ్తున్నాము, మళ్ళీ మనం తినబోయే ముందు దాన్ని మూత తీసి తింటున్నాం. అంతేగాని మూత లేకుండా పడేసి దాన్ని మధ్యలో మూత తీసి అటు ఇటు తిప్పి అట్లా చేయడం లేదు కదా. సో ఇక్కడ పద్ధతిగా వండినది జాగ్రత్తగా వీలైనంత ఫ్రెష్గా తినండి అని చెప్తున్నారు అనమాట. అట్లా పద్ధతి లేకుండా పడేసి ఆహారాన్ని కూడా ఒక రెస్పెక్ట్ ఇవ్వాలి. వండిన తర్వాత దాన్ని భద్రంగా జాగ్రత్తగా స్వీకరించడం. రుచి లేని, కుళ్ళిన, వాసన పట్టిన, ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులతో కూడిన ఆహారం తమో గుణం ఉన్న వాళ్లకు ప్రియమైనది. సో కుళ్ళిన, రుచి లేని అంటే వాసన అంటే ఆహారాన్ని ఎలా పడితే అలా పారేసి ఎప్పుడు పడితే అప్పుడు తింటాం, ఒక శ్రద్ధ లేకుండా అలా పడేసి దాన్ని చక్కగా మూతలు వేసో లోపల పెట్టో స్టోర్ చేయకుండా, అదంతా కూడా తమో అంటరాని వస్తువులు అంటే సరే మీట్ ఇలాంటివని చెప్పుకోవచ్చు. అవి తమో గుణం వారికి ఇష్టమైన ఆహారాలు అన్నారు. సో మనం తినేదాన్ని బట్టి మన ఆరోగ్యం కూడా ఆధారపడి ఉంటుందని చెప్పి ఇక్కడ చూపిస్తున్నారు. మనం ఇలా తింటే మరి ఇలా ఉంటాం, కాయగూరలు అవి తింటే ఇలా ఉంటాము అని. సో ఇక్కడ సాత్విక ఆహారం అంటే మరి పాలు, పెరుగు, పండ్లు, కాయగూరలు, ధాన్యాలు. రజోగుణ ఆహారాలు అంటే మరి ఇలా టూ మచ్గా కారాలు, ఘాట్లు, ఫ్రైడ్ ఫుడ్స్, కాఫీలు ఇటువంటివి చూపిస్తున్నారు. తమో గుణం అంటే ఇక టూ మచ్ ఫుడ్, మీట్ ఈటింగ్, ఇవన్నీ 3 స్కూప్స్ ఐస్ క్రీమ్, ఒకటి కాదు రెండు కాదు 3 స్కూప్స్ ఇలా అతిగా తింటే తమో గుణము. సో సాత్విక ఆహారం మరి మనిషికి సమత్వాన్ని, ఒక పద్ధతిని, పాజిటివ్ థింకింగ్ని, శాంతిని, ప్రశాంతతను, స్వచ్ఛతను ఇస్తుంది. మరి రజోగుణంలో రాజసిక ఆహారం కలవరాన్ని, ఆందోళనను, మరి ఈ ఈ కోరికలను వీటన్నిటిని కూడా పెంచుతుంది. తపన. తమో గుణంలో ఇక మరి అసలు వాళ్లకు బద్ధకం, ఎప్పుడు ఏదో బాధలో ఉన్నట్లు, ఇక ఏది చేయాలనిపించుకోకుండా అలా ఉంటూ ఉంటారు. సోమరితనం ఇటువంటివి పెంచుతుంది. సో శ్రద్ధ, ఆహారం చూసాం. ఇప్పుడు యజ్ఞం ఎలా ఉంటుందో చూద్దాం. అఫలాకాంక్షిభిర్యజ్ఞో విధి దృష్టోయ ఇజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్విక. అఫలాకాంక్షిభిర్యజ్ఞం, ఫలితం మీద కాంక్ష లేకుండా చేసినప్పుడు యజ్ఞం విధి దృష్టోయ ఇజ్యతే, నా యొక్క బాధ్యత అనుకుంటూ ఫలితం మీద ఆసక్తి లేకుండా చేసిన యష్టవ్యమేవేతి మనః, దృఢ సంకల్పంతో ఇలా చేసినప్పుడు సమాధాయస సాత్విక, అది సత్వగుణంలో చేసిన యజ్ఞం అని చెప్తారు.
సో శాస్త్రాదేశాల ప్రకారం ఇది నా బాధ్యత అనుకుంటూ ప్రతిఫలం మీద ఆసక్తి లేకుండా దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణంలో చేసిన యజ్ఞం. ఇక్కడ ఇది మంత్రాలు చదువుతూ మరి అగ్నిలో సమిధలు వేస్తూ స్వాహ స్వాహ అంటూ చేసే యజ్ఞాన్ని చూపిస్తున్నారు. అంతేకాకుండా డీపర్ మీనింగ్ ఏంటంటే ఏ ఏ పనైనా సరే శాస్త్రాలు చెయ్యొచ్చు అని చెప్పిన పనిని ఎలా చేయాలో శాస్త్ర విధానోక్తాన్ని తెలుసుకుని కరెక్ట్గా ఏ పనైనా చేయడం నా బాధ్యత అనుకుని చేయడం, ప్రతిఫలం మీద ఆసక్తి లేకుండా చేయడం. అప్పుడు ఏ పనైనా ఇలా చేస్తే సత్వగుణ యజ్ఞం అవుతుంది. మరి యజ్ఞం అంటే అగ్నిలో వేస్తున్నామంటే ఏంటి? భగవంతుడికి సమర్పించేస్తున్నాం. సమర్పించినప్పుడు ఇంకా ఆయనకే అనుకుంటాం. అది మనం తర్వాత తీసుకున్నా ఎలా తీసుకుంటాం? ప్రసాదంగా స్వీకరిస్తాం. సో పనిని కూడా ఆ రకంగా భగవంతుడికి సమర్పించి ఆ సమర్పించినప్పుడు ఆ ప్రతిఫలం ఆయనకే చెందుతుంది, సమర్పించాం కాబట్టి. మళ్ళీ తిరిగి తీసుకుంటున్నాం అంటే ఎలా తీసుకుంటున్నాం? ప్రసాదంగా తీసుకుంటున్నాం. ప్రసాదం అంటే ఎలా తీసుకోవాలి? ఇష్టమైతేనే తీసుకుని మనకి ఇష్టం లేని ప్రసాదం అయితే వదిలిపెడతామా? ప్రసాదం అంటే ఎలా ఉన్నా తీసుకోవాలి, అట్లా అనకూడదు, ఇష్టం లేదని తప్పు అని మన పెద్దవాళ్ళు చెప్తారు. ఎప్పుడైనా మనం చిన్నప్పుడు ప్రసాదం ఇది నాకు ఇష్టం లేదు అని అన్నాం అంటే తప్పలా అనకూడదు, ప్రసాదం తినాలి అంటారు. అలా ప్రతిఫలం అనేది మనకి ఇష్టం ఉన్నా లేకపోయినా భగవత్ ప్రసాదం అనుకుని తీసుకునే సమత్వాన్ని తెచ్చుకుని ఆ రకంగా పని చేయగలిగినప్పుడు అది సాత్విక యజ్ఞంతో సమానం. సరే, ఈ రోజుల్లో కలియుగ యజ్ఞం కూడా సంకీర్తన యజ్ఞాన్ని కూడా మరి చెప్తున్నారు. సంకీర్తన అంటే భగవన్నామ స్మరణ. కలియుగంలో మరి భగవన్నామమే భగవంతుడిని చేరుకుంటానికి మార్గం కాబట్టి ప్రతి యుగానికి ఒక మార్గం ఉంది కదా. ఏమిటి ఆ మార్గాలు? ఎవరికైనా తెలిస్తే చెప్పండి చాట్ బాక్స్లో. ఏది సత్యయుగంలో ఎలా భగవంతుని పొందుతారు, త్రేతాయుగంలో ఎలా, ద్వాపరంలో ఎలా, కలియుగంలో మనం చెప్పుకున్నాం నామస్మరణతో పొందుతారు అని. ఆ 3 యుగాల్లో ఏమి మార్గాలు చెప్పారో ఎవరికైనా తెలిస్తే చెప్పండి చాట్ బాక్స్ లో. అభిసంధాయతు ఫలం దంబార్థమపి చైవ యత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో ఇక ప్రతిఫలాపేక్షతో అహంకారం కోసం చేసే యజ్ఞం రజోగుణ స్వభావం అని తెలుసుకో. ఇప్పుడు ఇస్తున్నాడు డబ్బులు ఇక్కడ ఈ చిత్రంలో, కానీ ఎలా ఇస్తున్నాడు? గర్వంగా నాకే ఉన్నదని ఇస్తున్నాడు అనమాట. సో అందరూ నన్ను గొప్ప అనిపించుకోవాలి, అందరిలో నేను ఇస్తున్నానని అందరికీ తెలియజేయడం. సో ప్రతిఫలాపేక్షతో అహంకారంతో చేసే యజ్ఞం రజోగుణ యజ్ఞము. అలా ఏ పనైనా సరే అహంకారంతో అందరూ ఏదైనా బెనిఫిట్ కోసం మనం చేసినప్పుడు అది రజోగుణ యజ్ఞం. ఇంకా తమోగుణ యజ్ఞం విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. విధిహీనం అసలు శాస్త్రాల పట్ల గౌరవం లేకుండా, అసృష్టాన్నం అంటే ప్రసాదం లేకుండా, మరి యజ్ఞం చేసినప్పుడు ప్రసాదం పెడతాం, ప్రసాదం లేకుండా, మంత్రహీనం యజ్ఞం చేస్తే మంత్రాలు చదవాలి, మంత్రాలు లేకుండా, అదక్షిణం ఆ చేయించిన బ్రాహ్మణుడికి దక్షిణ ఇస్తాం, దక్షిణ లేకుండా, శ్రద్ధావిరహితం అసలు శ్రద్ధే లేకుండా చేసిన యజ్ఞం తామసం పరిచక్షతే, తమోగుణ యజ్ఞం అని చెప్తారు. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేద మంత్రోచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో చేసే యజ్ఞం తమోగుణ యజ్ఞం అని చెప్తారు. సో ఇక్కడ ఈ తమోగుణ యజ్ఞానికి ఈ చిత్రాన్ని ఎందుకు చూపిస్తున్నారు? ఉదాహరణగా వీళ్ళు ఏం చేస్తున్నారు? బయట ఉన్నట్టు ఏదో సామాన్ అంతా రోడ్డు మీద పెట్టి తగలబెడుతున్నారు. సో ఈ రోజుల్లో తమోగుణ యజ్ఞానికి ఇది ఒక ఎగ్జాంపుల్ అన్నమాట. ఎందుకు? శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేదు. ఎందుకు? శాస్త్రాలు ఇలా వస్తువుల్ని అందరికీ నష్టం కలిగించమని చెప్పాయా? లేదు. కానీ వాళ్ళు దానికి వ్యతిరేకంగా చేస్తున్నారు. ప్రసాద వితరణం లేదు. యజ్ఞం చేసినప్పుడు అవతల వాళ్ళకి ప్రసాదం పెడతాం, అది లేకపోగా వాళ్ళకున్న దాన్ని లాక్కుని తగలబెడుతున్నాం. వేద మంత్రోచ్చారం లేదు, వేద మంత్రాలు పవిత్రమైనవి చదవకపోగా ఇలా చెడు ఆలోచనలతో చెడు మాటలతో ఉంటున్నారు. దక్షిణ లేదు, అవతల వాళ్ళకి చేయించిన వాళ్ళకి మనం దక్షిణ ఇవ్వకపోగా ఇలా ఎదుటి వాళ్ళకి నష్టం కలిగిస్తున్నాం. అందుకని దీనిని ఈ రోజుల్లో తమోగుణ యజ్ఞానికి ఎగ్జాంపుల్గా చూపిస్తున్నారు అన్నమాట. సో ఇది యజ్ఞం కూడా 3 రకాలు. సో ఎప్పుడైతే మన డ్యూటీ అనుకుని ప్రతిఫలం మీద ఆసక్తి లేకుండా
దృఢ సంకల్పంతో చేస్తే సత్వగుణ యజ్ఞం. ఏదో అహంకారంతో అందరూ ఏదైనా ప్రతిఫలం కావాలి అనుకుని చేస్తే రజోగుణ యజ్ఞం. ఇక అసలు ఎదుటి వాళ్ళకి నష్టం కలిగించేటట్లు శాస్త్ర నిర్దేశాలు వద్దు అని చెప్పిన పనులు చేస్తూ ఇలా చేసినప్పుడు అది తమోగుణ యజ్ఞము, చెడు పనులు. దేవద్విజ గురు ప్రాజ్ఞ. సో 3 యజ్ఞం చూసాం. ఇప్పుడు ఓకే. సో ఈ 3 చూసాం కదా, శ్రద్ధ చూసాం, ఆహారం చూసాం, యజ్ఞం చూసాం. ఇప్పుడు స్వభావం ఎలా ఉంటుందనేది చూద్దాం. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసా చ శారీరం తప ఉచ్యతే. దేవదేవుణ్ణి, భగవంతుణ్ణి, ద్విజులు అంటే బ్రాహ్మణుల్ని, గురువుల్ని, ప్రాజ్ఞులు అంటే అన్నీ తెలిసిన జ్ఞానులు పెద్దవాళ్లను, వాళ్ళని పూజించడం, శౌచం అంటే పవిత్రంగా ఉండటం, శుభ్రత అంటే మానసిక శుభ్రత, పవిత్రత, ఆర్జవం అంటే మరి సరళత్వం, మృదుత్వం, బ్రహ్మచర్యం. ఆ బ్రహ్మచర్యం అంటే మరి గృహస్థులంతా మేము బ్రహ్మచారులం కాదుగా అనుకోవచ్చు. మరి సరి అయినటువంటి ఉమ్, ఆ, గృహస్థు లైఫ్ లీడ్ చేసినప్పుడు అది అంటే వివాహేతర సంబంధాలు లేకుండా అది బ్రహ్మచర్యం అవ్వచ్చు అని చెప్పారు. అహింస, మరి ఏ జీవిని హింసించకుండా ఉండటం, ఆ, అది శారీరక తపస్సు అని చెప్తున్నారు. భగవంతుణ్ణి, బ్రాహ్మణుల్ని, గురువుల్ని, తల్లిదండ్రులు వంటి పెద్దల్ని పూజించడం, పవిత్రంగా ఉండడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస ఇవి శారీరక తపస్సులు అని ఇక్కడ చెప్తున్నారు. ఇక్కడ ఉమ్, మానసిక తపస్సు, వాక్ తపస్సు కూడా ఆ ఉన్నాయి. అవి ఇందులో లేవు. సో నేను అది కూడా చెప్తాను. సో ఇది 18th శ్లోక కదా, శారీరక తపస్సు, మానసిక తపస్సు. సారీ, 14th శ్లోక చూసాం. దేవదేవుడు, బ్రాహ్మణులు, ఆధ్యాత్మిక గురువు, తల్లిదండ్రులు మొదలైన వాళ్ళని పూజించడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం ఇవన్నీ శారీరక తపస్సు. ఇక వాక్ తపస్సు ఎలా ఉంటుంది? అనుద్వేగకరం వాక్యం సత్యం ప్రియాహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. సత్యము, అనుద్వేగకరమైన వాక్యం, ఉద్వేగం లేకుండా మాట్లాడటం, సత్యం మాట్లాడటం, ప్రియం అంటే మనం మాట్లాడేటప్పుడు అది నిజమా కాదా, నిజమే మాట్లాడాలి. ప్రియం, అవతల వాళ్ళకి మనం చెప్పేది ప్రియకరమైన విషయమైనా వాళ్ళకి అప్రియమైన విషయం, ప్రియమైనదైతేనే చెప్పు. హితం, అవతల వాళ్ళకి హితకరమైనదైతేనే చెప్పు, వాళ్ళకి బెనిఫిట్ లేకుండా చెడు చేసేదైతే చెప్పకు అని చెప్తున్నారు. సో సత్యము, ప్రియము, హితము అయిన మాటలు, అనుద్వేగకరం ఉద్వేగం లేని మాటలు పలకడము, మరియు స్వాధ్యాయాభ్యసనం అంటే స్వాధ్యాయం అంటే వేద వాంగ్మయాలను పఠించడం. కాబట్టి వేద పారాయణ కాబట్టి ఆ స్వాధ్యాయాభ్యసనం అంటే నిత్యము వేద పారాయణ చేయటం. ఇవన్నీ కూడా వాక్కుకు సంబంధించిన తపస్సులు. సో ఏ మాట మాట్లాడినా సత్యమైన, ప్రియమైన, అవతల వాళ్లకు హితమైన వాళ్లకు అని ఆలోచించి మాట్లాడటం, ఉద్వేగం లేకుండా మాట్లాడటం, వేద వాంగ్మయాలను పారాయణ చేయటం ఇవన్నీ కూడా వాక్ తపస్సులు. ఇక మానసిక తపస్సు ఎలా ఉంది? శారీరక తపస్సు చూసాం, వాక్ తపస్సు చూసాం. మానసిక తపస్సు మనఃప్రసాద సౌమ్యత్వం మౌనమాత్మా వినిగ్రహ భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. తృప్తి, సరళత్వం, మౌనం, ఆత్మనిగ్రహం, అస్తిత్వం, పవిత్రమనొచ్చుట ఇవన్నీ కూడా మానసిక తపస్సు. అంటే మనకు తృప్తిగా ఉండటం, అలాగే సరళత్వం, ఎప్పుడు కూడా సరళత్వంతో ఉండటం, మౌనం అనవసరంగా మాట్లాడకుండా ఉండటమే కాకుండా మనస్సులో కూడా అన్నెసెసరీ థాట్స్ లేకుండా ఉండటం. అక్కడే నామజపం ఉపయోగపడుతుంది. భగవన్నామ స్మరణ చేసుకుంటే అన్నెసరీ థాట్స్ రావు. ఆత్మనిగ్రహం, అస్తిత్వం ఇవన్నీ పవిత్రంగా ఉండటం ఇవన్నీ కూడా మానసిక తపస్సులు అని చెప్తున్నారు. సో
తపస్సు అనేది ఎలా ఉంటుంది అనేది చూసాము. ఇక లాస్ట్కి అదే ఇవన్నీ కూడా సత్వగుణంలో చేసే తపస్సులు. ఇప్పుడు రజోగుణ తపస్సు ఎలా ఉంటుందంటే సత్కారమాన పూజార్థం తపోదంభేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుంచి గౌరవం సన్మానం పూజలు అందుకోవడం కోసం గర్వంతో చేసే తపస్సు రజోగుణానికి సంబంధించిన తపస్సు. ఇది అస్థిరము, అశాశ్వతము. దీనివల్ల ఏ బెనిఫిట్ ఉండదు. అంటే ఎవరైనా మన పొగిడితే బాగుండు అని చేసే తపస్సు. ఇక్కడ ఇతను మరి కంప్యూటర్లో మొహం దూర్చేసి చాలా సీరియస్ గా పనిచేస్తున్నాడు, పాపం తప్పే ఉంది, ఇంత శ్రద్ధగా చేస్తున్నాడు, ఇది రజోగుణ తపస్సు ఎలా అవుతుందని డౌట్ రావచ్చు. ఇక్కడ పాయింట్ ఏమిటి అంటే సత్వగుణంలో ఉన్నవాడు మరి శ్రద్ధతో పనిచేస్తున్నాడు. రజోగుణంలో ఉన్న వాళ్ళు శ్రద్ధతో ఎందుకు చేస్తున్నాడు? ముందు చేస్తే మన అందరూ పొగుడతారు, మనకేదో ప్రైజ్ వస్తుంది, లేదా మనకు అందరిలో సన్మానం వస్తుంది, మనం చాలా తెలివిగలవాడని అంటారు అని. అందుకని ఆ కోరికతో ఇతను ఫస్ట్ పూర్తి చేయడానికి ప్రయత్నిస్తున్నాడు. రజో తాము సత్వగుణంలో ఉన్నవాడేమో ఇది నా బాధ్యత, నేను వీలైనంత త్వరలో ఫినిష్ చేయాలి టైం కనుక్కుని చేస్తున్నాడు. ఇతను అందరితో పొగిడించుకోవాలనుకుని చేస్తున్నాడు. ఇద్దరూ ఒకే పని చేస్తున్నారు, కానీ ఏ భావంతో చేస్తున్నారు అన్న దాంట్లో తేడా ఉందన్నమాట. కాబట్టి ఆ ఆ భావం అనేది మనం ఏ పని చేసినా మన ఫీలింగ్ ఏమిటి అనేది ఎక్కువ ఇంపార్టెంట్ అని, దాన్ని బట్టి మన గుణం డిసైడ్ అవుతుంది కదా. సో అందుకని ఇతను ఏ భావంతో చేస్తున్నాడంటే అందరితో పొగిడించుకోవాలని అటువంటి దీంతో చేస్తున్నాడు, కాబట్టి అది రజోగుణానికి సంబంధించిన తపస్సు. తర్వాత మూఢగ్రాహీణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. ఇకపోతే వాళ్ళని వాళ్ళే హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం మూర్ఖత్వంతో ఇలా చేసే తపస్సులు తమో గుణానికి సంబంధించిన తపస్సులు. వాళ్ళని వాళ్ళే హింసించుకోవడం అంటే ఇదివరకటి రోజుల్లో మరి వీళ్ళు వేళ్ళు అవి కట్ చేసుకుని ఆ రక్తాన్ని అగ్నిలో వేస్తూ అట్లా చేసేవారు కొందరు తమో గుణం రాక్షసులు. తర్వాత ఏమో ఎదుటి వాళ్ళని నాశనం చేయడం కోసం తపస్సులు చేసేవారు. ఉదాహరణకి మరి ఆ, బకాసురుడు కాదు, అతను ఎవరు, మోహిని భస్మాసురుడు. మరి నేను ఎవరి తల మీద చేయి వేయాలని వేస్తే వాళ్ళు మరణించాలని కోరుతాడు తపస్సు చేసి. సో అవతల వాళ్ళకి హాని కలిగించాలని చేసే తపస్సులు ఇవి తమోగుణ తపస్సులు. ఈ రోజుల్లో ఎగ్జాంపుల్స్ ఏంటంటే వాళ్ళని వాళ్ళే హింసించుకోవడం అంటే చెడు అలవాట్లతో, వాళ్ళు డ్రింకింగ్ డ్రగ్స్ ఇలాంటి వాటితో, లేదంటే ఏదైనా బ్యాడ్ హ్యాబిట్స్తో, స్మోకింగ్ అవనివ్వండి, ఏదైనా సరే ఆరోగ్యాన్ని వాళ్ళని వాళ్ళే చెడుగు హింసించుకునేటప్పుడు తమో గుణం అనొచ్చు. అలాగే ఇతరులను నాశనం చేయడం అంటే వాళ్ళని వాళ్ళ ఎదుటి వాళ్ళకి ఏదైనా హాని చేయడానికి వాళ్ళని వాళ్ళే హింసించుకుంటూ ఈ ఫ్యామిలీ మెంబర్స్ కూడా బాధ కలిగిస్తున్నారు. సో ఇవన్నీ తమో గుణానికి ఎగ్జాంపుల్స్ గా చెప్పచ్చు. దాతవ్యం ఇది ఇప్పుడు దానం. సో ఇప్పటి వరకు మరి యజ్ఞం అనేది తపస్సు అనేది ఎలా ఉంటుందో 3 గుణాల్లో చూసాం. ఇప్పుడు దానం అనేది లాస్ట్ దన్నమాట. సో అది ఎలా ఉంటుంది? దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో ప్రతిఫలాసక్తి లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావంతో ఇచ్చే దానాన్ని సత్వగుణ దానం అని చెప్తారు. సో ఈ మనకు అందుకే దేశే కాలేచ అపాత్ర దానం తప్పని కూడా చెప్తూ ఉంటారు. దేశే కాలేచ పాత్రేచ అంటే ఇవ్వవలసిన ప్రదేశంలో సరి అయిన వ్యక్తికి ఇచ్చే దానం సాత్విక దానం. ఇక్కడ శ్రీకృష్ణ జననం అప్పుడు మరి నందమహారాజు బ్రాహ్మణులకి వాళ్ళకి దానాలు ఇవ్వడం చూపిస్తున్నారు. సో పాయింట్ ఏమిటి అంటే మనం ఏదో పేరు కోసం లేకపోతే అందరు పొగడాలని కాకుండా మనం సరి అయిన సమయంలో సరి అయిన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి మనం చెయ్యాలి, ఇది కర్తవ్యం, ఇది నాకు భగవంతుడు ఇచ్చాడు, నేను ఉపయోగపడేటట్లు అందరికీ చేయాలి అని ఆ కర్తవ్య భావంతో ఇచ్చే దానం సత్వగుణ దానము. మరి రాజోగుణ దానం ఎలా ఉంటుంది? యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం
తద్దానం రాజసంస్మృతం. ఎత్తు ప్రత్యుపకారార్థం, ఏదో తిరిగి బెనిఫిట్ ఏదైనా వస్తుందా, మనం ఇది ఇస్తే మనకి ఏం లాభం వస్తుంది, ఫలముద్దిశ్య వా పునః, లేదా మనకి ఏదైనా ఫలితం ఉంటుందా ఇది వస్తే తిరిగి అనే ఉద్దేశంతో కానీ, లేదా దీయతే చ పరిక్లిష్టం, అంటే ఇష్టం లేకుండా బలవంతంగా ఇచ్చినా కూడా తద్దానం రాజసంస్మృతం, ఆ దానాన్ని రజోగుణ దానం అంటారు. చూడండి, ఒక్కోసారి ఇష్టం లేకపోయినా ఎదుటి వాళ్ళు ఏమైనా అనుకుంటారేమో, ఇవ్వకపోతే మనకి బ్యాడ్ నేమ్ వస్తుందేమో అని తప్పదు అనుకుని ఇస్తూ ఉంటున్నప్పుడు అది రజోగుణ దానం. కానీ అందుకని ప్రతిఫలాన్ని కోరుకుంటూ ఈ దానం ఇస్తే మనకి ఏం లాభం వస్తుంది, మన పేరు వేస్తారా, మీరు మా పేరు వేస్తే ఇస్తాం అంటూ ఉంటారు కొందరు. అలా ప్రతిఫలం కోసం లేదా ఇష్టం లేకుండా చేసిన దానమైన రజోగుణ దానం. ఇక తమోగుణ దానం ఎలా ఉంటుందంటే, అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామసముదాహృతం. అనుగాని చోట, అకాలంలో ఇవ్వకూడని టైంలో, అపాత్రుడికి ఇవ్వకూడని వాళ్లకు ఇచ్చే దానము, అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణ దానము. సో అనుగాని చోట, కాలంలో అంటే ఇక్కడ ఎగ్జాంపుల్, ఇప్పుడు ఇతను ఉన్నాడు, ఏదో డ్రగ్స్ మీద ఉన్నాడు, మనం డబ్బులు ఇచ్చామంటే ఏం చేస్తాడు, చెడుకే ఉపయోగిస్తాడు, అది అతనికి మంచిది కాదు. కాబట్టి సరి అయిన వ్యక్తికి, మరి అవసరం, నిజమైన అవసరంలో ఉన్న వాడికి మర్యాద పూర్వకంగా ఇవ్వాలి. అంతేగాని ఇలా చెడు అలవాట్లకు ప్రోత్సహించడానికి ఇవ్వడం మరి కరెక్ట్ కాదు. అలాగే ఇచ్చేటప్పుడు మనమేదో గొప్ప, అవతల వాళ్ళు తక్కువ అని అవమానకరంగా ఇవ్వడం కూడా తమోగుణ దానం అని చెప్తున్నారు. సో ఈ రకంగా మొత్తం అన్ని శ్రద్ధ ఎలా ఉంటుంది, ఆహారం ఎలా ఉంటుంది, యజ్ఞం ఎలా ఉంటుంది, స్వభావం ఎలా ఉంటుంది, వాక్యం ఎలా ఉండాలి, మనస్సు ఎలా ఉండాలి, దానం ఎలా ఉంటుందో ఈ 3 గుణాల్లో చూసాం. సో లాస్ట్కి ఏం చెప్తున్నారంటే, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ స్త్రీవిధ స్మృత బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సృష్టి ప్రారంభం నుంచి కూడా ఓం తత్సత్ అనే ఈ 3 పదాలు కూడా భగవంతుణ్ణి, అంటే పరబ్రహ్మాన్ని, అంటే భగవంతుని సూచించడానికి వాడబడ్డాయి. ఓం తత్ సత్, ఓం తత్ అంటే ఆ సత్యమా అని అర్థం, భగవంతుణ్ణి ఆ పరమ సత్యమా అని పిలిచారు. సత్యం అంటే ఏమిటి, జోనిత్య శాశ్వతోయం పురాణం అని 2nd చాప్టర్లో చూస్తాం. ఆత్మ భగవదంశ కాబట్టి భగవంతుడి లక్షణాలు ఉన్నాయి. ఏమిటి, అజ పుట్టుకులేనిది, నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది, కాబట్టి అది సత్తు. కాబట్టి భగవంతుణ్ణి ఆ సత్యమా అంటూ సృష్టి ప్రారంభం నుంచి కూడా ఆయన్ను ఆయన్ను సంబోధించడం ఓం తత్సత్ అనే 3 పదాలు ఆయనకు వాడబడ్డాయి. భగవంతుడి సంతృప్తి కోసం వేద పఠనం కానీ యజ్ఞాలు కానీ చేసినప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించారు అని చెప్తున్నారు. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్య నో ఇహ. వెరీ ఇంపార్టెంట్ శ్లోక. మీనింగ్ ఏమిటంటే, అశ్రద్ధతో చేసిన హుతం యజ్ఞమైన, దత్తం దానమైన, తపస్సు అయినా, కృతం చేయత్ ఏదైనా సరే, అసదిత్యుచ్యతే అది అసత్యమే, అశాశ్వతమే పార్థ, అది కరెక్ట్ కాదు. విశ్వాసం లేకుండా నువ్వు చేసిన యజ్ఞమైనా, దానమైనా, తపస్సైనా అశాశ్వతం. నచ తత్ప్రేత్య నో ఇహ. నీకు ఇది వేరే లోకంలో కానీ, పైలోకంలో కానీ, ఈ లోకంలో కానీ నీకు ఏ రకంగా ఉపయోగపడదు. భగవంతుడి మీద విశ్వాసం లేకుండా నువ్వు ఏ యజ్ఞం చెయ్యి, ఏ దానం చెయ్యి, ఏ తపస్సు చెయ్యి, ఏదైనా అశాశ్వతమే, అది అసత్తు. ఈ జన్మలో కానీ నీకు నెక్స్ట్ జన్మలో కానీ ఏ విధంగా నీకు పనికిరాదు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాము అంటే, శ్రద్ధాత్రయ విభాగ యోగంలో త్రిగుణాలను అధిగమించి మానవుడు మరి విశుద్ధ సత్వానికి చేరుకోవాలి. సో ఈ 3 గుణాల్లో ఎలా పనులు చేయాలో చూసాం కదా. సో మనం చేయవలసింది ఏమిటి అంటే, 3 గుణాలను అధిగమించి, ఆ సత్వగుణాన్ని కూడా అధిగమించి శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు భగవంతుణ్ణి మనం పొందగలుగుతాము. సో ఇది ఈరోజు పాఠం. సో లెవెల్ 2లో జాయిన్ అవ్వాలి అంటే మీకు లింక్ ఒకటి పెడతారు.
ఆ లింక్లో మీరు జాయిన్ అవ్వచ్చు. 4 PM ఒక క్లాస్ ఉంటుంది, అలాగే 8 PM ఒక క్లాస్ ఉంటుంది. మీకు ఏ టైం వీలైతే ఆ టైంలో రిజిస్టర్ చేసుకోండి. ఓకేనా? అది లింక్ బహుశా రేపు పోస్ట్ చేయొచ్చు మీకు. ఆ లింక్ ఓపెన్ చేస్తే మీరు చాలా ఈజీ, మీ పేరు అది పెట్టే ఆ వాట్సాప్ గ్రూప్లో మిమ్మల్ని యాడ్ చేస్తుంది. ఆ టైం సెలెక్ట్ చేసుకోండి, సరిపోతుంది. ఓకేనా? హరే కృష్ణ. అయితే ప్రీ భక్తి శాస్త్రి సెలెక్ట్ చేసుకోండి. ప్రీ భక్తి శాస్త్రి అయితే భగవద్గీత ఉంటుంది. సదాచార అనేది ఉంటే అది వేరే జనరల్ లెక్చర్స్ ఉంటాయి, కానీ భగవద్గీత ఉండదు అందులో. సో మీరు భగవద్గీతలో అన్ని శ్లోకాలు చూడాలి అంటే ఆ ప్రీ భక్తి శాస్త్రి లెవెల్ 2 అని ఉంటుంది, అందులో అది క్లిక్ చేసి రిజిస్టర్ చేసుకోండి. ఓకేనా? 4 PM 8 PM 4 PM క్లాసు, 8 PM క్లాసు ఉంటాయి. హరే కృష్ణ. ఇంకా మరి ప్రశ్నలు ఏమి లేకపోతే క్లాస్ ఎండ్ చేద్దాం. ఎవరికైనా ఏమైనా క్వశ్చన్స్ ఉన్నాయా?